그래서 좋은 말을 따라해봐요. 좋은 말을, 아름다운 말을 많이 쓰면 내가 젊어지고, 손을 많이 쓰면 내가 순식간에 젊어진다. 오르는 게 좋아. 무릎 두 번, 박수 두 번, 비비고, 빨래, 빨래. 무릎 두 번, 박수 두 번, 비비고, 비비고, 짜고, 짜고, 털고, 털고, 널고, 널고 때 이거를 하나, 둘, 셋, 넷, 비비고, 비비고. 하나, 둘, 셋, 넷, 짜고, 짜고. 하나, 둘, 셋, 넷, 털고, 털고, 털고. 하나, 둘, 셋, 넷, 널고, 널고. 다 됐다. 다 됐어. 다 됐어? 박수! 두 번, 박수, 두 번, 비비고, 비비고, 부른 두 번, 박수, 두 번, 짜고, 짜고. 부른 두 번, 박수, 두 번, 털고, 털고, 털고. 부른 두 번, 박수, 뚫고, 뚫고, 뚫고. 안해. 아, 이건 내가. 하하하하하하 박수 나와봐, 나의 고! 나의 고! 나의 고? 나의 고! 신났다. 오케이. 에이! 쫙쫙쫙쫙짝에 자자! 구름 두 번 박수 두 번 빌리더, 빌라! 구름 두 번 박수 두! 짜고! 짜고! 구름 두 번 박수 두! 가이버, 가이버!